އާ ގޮތުގެ މަތިން ކޮންމެ ސްޓޯލެއްގަ ދެ ބޭފުޅުން މަޑުކުރެވިފަ އެހެން ބޭފުޅުން މި ނިކުމެވަޑައިގެން ދެއްވުން އެދެން. 4 ގަޑި ސުންމިނެޓުގަ ޖަޖު ކުރަން ފަށާތީ ސްޓޯލްތަކުގަ ދެ ބޭފުޅުން މަޑުކުރެވުމަށްފަހު ދެން ތިއްބެވި ބޭފުޅުން ބޭރަށް ނިކުމެވަޑައިގެން ދެއްވުން އެދެން. ޖަޖުކޮށް ނިމުމުން އަޅުގަނޑު ހުރިހާ ސްޓާފުންނަށް ހަމަ އެބައެއްގެ ސްޓޯލަށް ވަޑައި އެއްޗެހި ވިއްކުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ. ވަރަށް އަވަސްކޮށްލަ ދެއްވާ، ވަރަށް ވަގުތުކޮޅު ކުޑަ. އެހެންވީމަ ވަގުތުކޮޅަށް ސަމާލުކަން ދެއްވާ، ވަގުތަށް ކަންކަން ނިންމުން ވަރަށް މުހިންމުވާނެ މި ގަޑީގެ ގޮތުން. އެހެރީ ކުޑަ އަތުވެއްޖެ. ދެން ކުޑަ ދެމީހުން ބައިތި މީހަކު އަންނަން. ސޮފިއްޔާ. ޝަރީފު. ސޮފިއްޔާ ގޮވާލަން. ވަރަށް ކުޑަވެއްޖެ، 3 މިނެޓް ގެއްލުނީ. އެބޭފުޅުން މަޑުކުރައްވާ، މަޑުކޮށްލަދެއްވާ، އަޅުގަނޑުމެންގެ ޖަޖު ހަމަވެފަ ތިބީމަ، 4 ޖަހާއިރަށް ލަސްކުރާތީ. ކޮބާ ގޮނޑިތަކުގަ ތިބި އަހަރެމެންގެ ހުރިހާ ސްޓާފުން ވެސް ބޭރުގަ މަޑުކޮށްލަދީ ޖަޖުކޮށް ނިމެންދެން. ގޮނޑިތަކުގަ ތިބި ހުރިހާ ސްޓާފުން ވެސް ބޭރުގަ މަޑުކޮށްލަދީ ޖަޖުކޮށް ނިމެންދެން. އެހެން ނޫނީ ބުނާނެ ޖަޖުންނަށް ނުފޫޒު ފޯރުވިއްޖެ. އެ މި ސްކޫލްތަ؟ ސްކޫލް، ސްކޫލް. މި ދުހަން އޭރުގަ ބޭނުން ކުރި އެއްޗެއް ދޯ. މިހާރު އޭރުގަ މި ފޯމް އެއްޗެއް ނުލިބޭ މީހުން މި ބޯއްޓާ ދާހަމަތާ މި ދުންޏާ އެއްކޮށް މި އެއްޗެއް ބޭނުން ކުރަމުން އޭރު ދިޔަ. ދިވެހި ކެއުމެއް ފުރިހަމަވެގެން އަންނަނަސް މި އެއްޗާ އެއްކޮށް މި ނިންމާލީ. އިސް ޖަޖު. އިސް ޖަޖު. Wow. Nice. އަލެ އެންމެން ކިޔާދެއްވާ. އެންމެން ކިޔާދެއްވާ. އެންމެން ކިޔާދެއްވާ. އެންމެން ކިޔާދެއްވާ. އަބަދުވެސް ބައިންދަމޭ ހަދީޖާ މި ދިމާލަށް އަޅުވާ އަބަދުވެސް ބައިންދަމޭ. އޭރު ނެތިގެ ނުބުނާނެ. ޚަލީލުބެ. އާސާރު ކޮންމެ މީހަކު ކުއްޖަކަށް ގޮލެއް ލާ. ބަލާބަލަ. ޕޭޖް. ޕޭޖް ބަލާބަލަ. ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުންގެ ސަމާލުކަމަށް ދަންނަވާލަން، އަޅުގަނޑުމެންގެ ޖަޖުން ޖަޖުކަމުން ނިންމާއެކު މި އާއްމުންނަށް ހުޅުވާލަން. ހަމަ ބޭނުންފުޅު ބޭފުޅުން ހަމަ ވަޑައި މި ތަކެތި ބައްލަވާގަތުން ކަންތައް ކުރިއަށް ގެންދެވުން އެދެން. ހުރިހާ މުވައްޒަފުން އެބޭފުޅުންގެ ސްޓޯލްތަކަށް ވަޑައިގެން ދެއްވުން އެދެން. ދާއިރާތަކުގެ މުވައްޒަފުން އެބޭފުޅުންގެ ސްޓޯލްތަކަށް ވަޑައިގެން ދެއްވުން އެދެން. އާއްމުން ސްޓޯލްތައް ބައްލަވާލައްވަން ވަޑައިގެން ދެއްވުން އެދެން. ދައުވަތުގަ ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުން ގޮނޑިކޮޅުތަކުގަ އިށީނދެވުމަށް ދަންނަވަން. ދައުވަތު އެރުވިގެން ވަޑައިގެން ތިބޭ އެންމެހާ ބޭފުޅުން ވަޑައި ގޮނޑިތަކުގަ ރައީސް ބޯޅަ. މިހާރު އެއްޗިހި ބެހެއްޓޭހާ ޖާގަ ދޯ ހަދާނީ. ރައްޔިތުން. ނިންމާލަނީ، ނިންމާލަނީ، ވާރޭ ވަނީ. މި އަގު ކަނޑާނެ. ފޮޓޯ ނަގާނެ ރަސީދު ވަނަ ދެމީހުން. ގަންނާނެ ބޯ! މަޖާ މަލާ ގޮތެއް މިއޮތީ ގަންނާނެ ބޯ! އޭ، 500 ރުފިޔާ މަޖާ މަލާ، 500 ރުފިޔާ. 500 ރުފިޔާ މަޖާ މަލާ. ބާރި. ތި މީހުންނަށް ގޮތެއް ހިނގަނީ. އޭ، އޭ، އޭ. ކިހިނެއް ތި ގުޅީ؟ އޭ، އޮޅިގެން މިސް ކޯލެއް ޖެހުނު. ކޮބާ އެއްޗެއް ގަނެ؟ ކާކު؟ ސަޅިބެ. ސަޅިބެ އުޅޭތޯ. ހަލޯ. ރަނގަޅު ވިޔަފާރި. ރަނގަޅު. ނުވިކޭ އެއްޗެއް. އެއްލާ ނުދާތި. ކާރި ހަވާލުކުރު. އިނގޭ. އަންނަކޮށް މާމަގެ ތަށި ނަގާތި. ބުރަތާ ބުޅު ވެއްޓި ގޯހެއް. މަ ބުނީމޭ އަނެއްކާ ތަރަކޮޅެއް ގެނެސްސޭ. އެހެރި ބަލަ އެ ތައްޓަށް ހުސްކޮށްލާ. އެ އުޅެނީ ނު. މިއޮ މިއޮތީ. މިއޮތީ މިއޮތީ ޔާޝާ މިއޮ ގެންގުޅެނީ. އަޅޭ. އެ ދެއަށް މި ދުއްވީ ނުފެނުނު މީހުން އަރާގަނެ. އޭގެ މަތީ އޭނދެ ނެއްޓުނީ. އޭ، އަދި ކޮތަޅެއް ހޯދާގެން. Oh my God. ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. ނަތީޖާ އިއުލާން ކުރުން 5:30ގަ އޮންނާނެ. ކޮންމެ ދާއިރާއަކުން ޒިންމާދާރު ބޭފުޅަކު މަޑުކޮށްދެއްވުން އެދެން. ސަމާލުކަމަށްޓަކާ ދަންނަވާލަން. 5:30ގަ ނަތީޖާ އިއުލާން ކުރުން އޮންނާނެ. ކޮންމެ ދާއިރާއަކުން ވެސް ޒިންމާދާރު ބޭފުޅަކު މަޑުކޮށްދެއްވުން އެދެން. މަޖާ ނުކުރަނީ. ނިންމަން އުޅޭ. އޭ، ސްޕީކަރު ނައްޓާލާގެން. ކޮންބައެއް؟ ތިކަ ފޮނި އެއްޗެއް މާ ރަނގަޅުވާނެ، ފޮނި ރަނގަޅު. އޭ، ދައްކަބަ. ގަންނާނެ ބޯ، ގަންނާނެ ބޯ، ރޫސިޔާ ބަތް ޕެކޭޖެއް 100އަށް. ރޫސިޔާ ބަތް ޕެކޭޖެއް 100އަށް. ގަންނާނެ ބޯ ލޮނުމިރުސް ފުޅިއެއް. ވިކިއްޖެ، ވިކިއްޖެ، ވިކިއްޖެ. ވިކިއްޖެ، ވިކިއްޖެ. ގަންނާނެ ބޯ، ވިކިއްޖެ، ވިކިއްޖެ. ވާ ފަރީސާ. ފަރީސާ އޭ. ސަމުރާ ދެރަ ނުކުރަން ތިޔަ ނަގާގެން ދޯ. ސަމުރާ ދެރަ ނުކުރަން. ގަންނާނެ ބޯ ރޯ ފަނި ތައްޓެއް 5 ރުފިޔާއަށް. އައްޔާ. އައްސަލާމު ޢަލައިކުމް. ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަހުގެ މުނާސަބަތުގަ ނިލަންދޫ ކައުންސިލް އިދާރާ އިސްނަގާގެން ސަރުކާރުގެ މުއައްސަސާތަކާ އަދި ކުންފުނިތަކާ ގުޅިގެން މި ގެންދެވުނު އެވޭލާ މައުރަޒުގަ ބައިވެރިވެދެއްވި އެންމެހާ މުއައްސަސާތަކާ ނިލަންދޫ ކައުންސިލް އިދާރާގެ އެންމެހާ ވެރިންނާ މުވައްޒަފުންގެ ނަމުގަ އަދި ނިލަންދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ތިބޭފުޅުންގެ ބައިވެރިވުމަކީ އަޅުގަނޑުމެންގެ ކުރިއެރުން، ތިބޭފުޅުން ދެއްވާ ހިތްވަރަކީ އަޅުގަނޑުމެންގެ ހިތްވަރު. އެހެންކަމުން އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވާ ހާލު، މިއަދުގެ މި ނަތީޖާ އަޅުގަނޑު އިއުލާން ކޮށްލާނަން. ނަތީޖާ އިއުލާން ކޮށްލުމުން މި ޒިންމާދާރު ބޭފުޅަކު މިކޮޅަށް ވަޑައިގެން ދެއްވުން އެދެން. އެވޭލާ މައުރަޒުގަ ބައިވެރިވެފަ ވާތީ، ޖުމްލަ ފަސް ދާއިރާއަކުން ބައިވެރިވެފަ މިވަނީ. ބައިވެރިވެފަ ވާތީ ތިބޭފުޅުންނަށް ދޭ ހަނދާނީ ލިޔުމެއް. އެންމެ ފުރަތަމަ ފާފު އަތޮޅު ކައުންސިލް އިދާރާގެ ފަރާތުން ބޭފުޅަކު ވަޑައިގެން ދެއްވުން އެދެން. ފާފު އަތޮޅު ތައުލީމީ މަރުކަޒު. ފޮޓޯ ނަގައި ބަ. އަޅެ. އޯކޭ. ފާފު އަތޮޅު ހޮސްޕިޓަލް. ފެނަކަ ކޯޕަރޭޝަން. ފާފު ނިލަންދޫ ކައުންސިލް އިދާރާ. އާދެ، ވާދަވެރިކަމާއެކު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މި މައުރަޒުގެ ބައެއް ވަނަތައް ހޮވުމަށް މި ނިންމާފަވޭ. އެގޮތުން އެންމެ ގިނަ ކާބޯތަކެތި އުފެއްދި މި އިދާރާއެއް، ދެވަނައަށް އެންމެ ރީތިކޮށް ތަކެތި އަތުރާފަ ހުރި އިދާރާއެއް، ތިންވަނައަށް އެންމެ ރަހަމީރުކޮށް ކާބޯތަކެތި ތައްޔާރުކުރި އިދާރާއެއް، މި ތިން އިދާރާއެއް އަޅުގަނޑުމެން މިފަހަރުގެ މި މައުރަޒުގަ ހޮވުމަށް ނިންމާފަ މިއޮތީ. އެގޮތުން އަޅުގަނޑުމެން އައްޔަންކުރި ހަތަރު ޖަޖުންގެ ޕެނަލްއަކުން ނިންމާފަ މި ނަތީޖާ މިހާރު އަޅުގަނޑު އަތުގައި އެބައޮތް. އެހެންކަމުން މި ނަތީޖާ އިއުލާން ކޮށްލާނަން. އިއުލާން ކޮށްލުން ކުރީގަ އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލުކޮށް މި އެންމެންގެ އާސްތާނަ ދައްތަ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިކޮޅަށް ވަޑައިގެން ދެއްވުމުގެ ދައުވަތު އަރުވަން. އަޅެ. އަދި ނަން ނުގޮވާ. ނަން ގޮވާ. އާ، ނަން ގޮވަނީ. އެންމެ ރީތިކޮށް ކާބޯތަކެތި އެތުރުމުގެ ބައިން އެއްވަނަ އިދާރާ. ފާފު އަތޮޅު ތައުލީމީ މަރުކަޒު. ކައުންސިލުގެ ފަރާތުން ދޭ ފައިސާގެ އިނާމު އަދި ހަނދާން ފިލާ. އަދި، އަދި، އަދި. އަދި، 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 އަދި. މަރުޙަބާ ފާފު އަތޮޅު ތައުލީމީ މަރުކަޒު. އަދި ހަމަ އެއާއެކު އެންމެ މީރު ރަހަދޭ ކާބޯތަކެތި ތައްޔާރުކުރި އިދާރާއެއް ވެސް އެބަ އިނދޭ. މިގޮތުން މި އިނާމު ހައްގުވާ ފަރާތަކީ ވެސް ހަމަ ފާފު އަތޮޅު ތައުލީމީ މަރުކަޒު. މަރުޙަބާ ފާފު އަތޮޅު ތައުލީމީ މަރުކަޒު. މަރުކަޒުގެ އެންމެހާ ހިންގުންތެރި ވެރިން އަދި އެންމެހާ ހީވާގި މުވައްޒަފުން. ދެން އޮތީ އެންމެ ގިނަ ބާވަތްތައް އުފެއްދުން. އެންމެ ގިނަ ބާވަތްތައް އުފެއްދުމުގަ ބާވަތްތައް އުފައްދާފަ ހުރި ތަރުތީބު އަޅުގަނޑު މި ވަނަ ހޮވުމުގެ ކުރިން ކިޔާދޭނަން. މި ފެނަކަ ކޯޕަރޭޝަންގެ ފަރާތުން 144 އައިޓަމެއް ތައްޔާރުކޮށްފަ އިންކަމަށް މި ޖަޖު މައުލޫމާތު ދެއްވަނީ. ހޮސްޕިޓަލްގެ ފަރާތުން 178 އައިޓަމް، ސްކޫލް ފަރާތުން 182 އައިޓަމް، އަތޮޅު ކައުންސިލްގެ ފަރާތުން 55 އައިޓަމް، ނިލަންދޫ ކައުންސިލް އިދާރާގެ ފަރާތުން 202 އައިޓަމް. އެހެންކަމުން މި އެންމެ ގިނަ ތަކެތި އުފައްދައިގެން މި ވަނަ ލިބޭ ފަރާތަކަށް މިފަހަރު މި ހޮވުނީ ފާފުނެންދޫ ކައުންސިލް އިދާރާ. އެހެންކަމުން ނިލަންދޫ ކައުންސިލް އިދާރާގެ ފަރާތުން މި އިނާމާ ހަވާލުވެވަޑައި ދެއްވުން އެދި ނިލަންދޫ ކައުންސިލްގެ ނާއިބު ރައީސަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. ވަނަ ހޯދި އެންމެހާ އިދާރާތަކަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު އަޅުގަނޑުމެންގެ މީ ފެށުމެއް ކަމަށް ބައްލަވާފަ މިއަންނަ އަހަރު ވެސް އިރާދަކުރެއްވިއްޖިއްޔާ މިއަށްވުރެ ފުރިހަމަކޮށް މި މައުރަޒު ކުރިއަށް ދާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ތިބޭފުޅުން ތިދެއްވާ އެއްބާރުލުމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ މި ހަވީރު މި ނިންމާލަނީ އަޅުގަނޑުމެންނަށް ތި ލޮބުވެތި ރައްޔިތުން ދެއްވި އެހީތެރިކަމާ އެއްބާރުލުން ފާހަގަކޮށް، ވަރަށް އިހުލާސްތެރިކަމާއެކު ލޮބުވެތި ރައްޔިތުންނަށް ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު މި އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލުކޮށް ވަޑައިގެންދެއްވި އެންމެހާ ޖަޖުންނާ އަޅުގަނޑުމެންގެ ޝަރަފްވެރި މެހެމާނުން ވަޑައިގެންދެއްވި ދައްތަޔަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. މިއަދުގެ މި ހަވީރު ނިންމާލަނީ އުފާވެރި ބާއްޖަވެރި ދުވަހަކަށް އެންމެހާ ބޭފުޅުންނަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.